నమో వెంకటేశాయ తిరుమల క్షేత్రంలో శ్రీవారి సన్నిధానం నుంచి సకల ప్రపంచ ప్రజల యోగక్షేమముల కొరకు అనవరతము ప్రతిరోజు నిర్వహిస్తున్నటువంటి మహామంత్ర పారాయణ ఈ రోజున ప్రారంభం చేద్దాం. ఈరోజు శుక్రవారం కనుక ప్రతిరోజు చేస్తున్నటువంటి యోగవాసిష్ఠ మహామంత్ర పారాయణ శ్రీ ధన్వంతరి మహామంత్ర పారాయణతో పాటుగా శ్రీ లక్ష్మీ హృదయ స్తోత్రాన్ని మాంగళ్య వివృద్ధి స్తోత్రాన్ని పారాయణ చేసి ప్రపంచంలో ఉండేటటువంటి స్త్రీలందరూ కూడా సర్వవిధమైనటువంటి సౌమంగళ్య సౌభాగ్యాలతో ఉండాలి అని ప్రార్థన చేద్దాం. శ్రీ ఏవి ధర్మారెడ్డి గారు నిన్నటి శ్రీవారి వైభవం కైంకర్య విశేషాలని మనకు తెలియపరుస్తారు. ఓం నమో వెంకటేశ. భక్తులందరికీ నమస్కారాలు. నిన్నటి రోజున యథావిధిగా వెంకటేశ్వర స్వామివారిని సుప్రభాత సేవతో మేల్కొలిపి తోమాల, కొలువు, అర్చన ఆది నిత్య కట్ల సేవలను నిర్వహించిన తర్వాత మొదటి గంటలో స్వామివారికి దిట్టం ప్రకారము నివేదన కావించి రెండవ అర్చన అయిన తర్వాత రెండవ గంటలో నివేదన అయిన తర్వాత ఉత్సవమూర్తులు ఉభయ దేవేరులతో కళ్యాణోత్సవ ప్రాంగణానికి వేయించేసి కళ్యాణోత్సవాన్ని అత్యంత వైభవంగా జరుపుకున్నారు. ఈ కళ్యాణోత్సవ కార్యక్రమాన్ని ఎస్విబిసి ప్రత్యక్ష ప్రసారం చేయటం జరిగింది. నిన్నటి రోజున శ్రవణ నక్షత్రాన్ని పునస్కరించుకొని శ్రీ ఉగ్ర శ్రీనివాసమూర్తి వర్యులకు, శ్రీదేవి భూదేవి అమ్మవార్లకు తిరుమంజనం జరిపించడం జరిగింది. రాత్రి యథావిధిగా కైంకర్యాలు జరిగి ఏకాంత సేవతో కైంకర్యాలన్నీ ఆగమోక్తంగా అర్చక స్వాములు, జియంగార్లు పూర్తి చేయడం జరిగింది. యథావిధిగా మేమందరము కూడా స్వామివారిని ప్రార్థించాం, త్వరగా మాకు ఈ కరోనా వైరస్ నుంచి విముక్తి కలిగించి మాకు దర్శన భాగ్యాన్ని కలిగించమని చెప్పేసి కోరుకున్నాం. ఓం నమో వెంకటేశాయ. పారాయణ ప్రారంభం చేద్దాం. ఓం గురుర్బ్రహ్మా గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్విష్ణుః గురుర్దేవో గురుర్దేవో మహేశ్వరః మహేశ్వరః గురుస్సాక్షాత్ గురుస్సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః గురవే నమః శ్రియకాంతాయ శ్రియకాంతాయ శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం అథ సంకల్పః భగవతః సప్తగిరీశ్వరస్య పద్మావతీ సమేతస్య శ్రీవేంకటేశ్వరస్వామినః కృపయా అధునా సర్వత్ర జగతి ప్రసరతః ప్రాణాపాయకరస్య కరోనానామకస్య
निवारणार्थम् शीघ्रमेव शीघ्रमेव सुस्थिर आरोग्य आरोग्य सिद्ध्यर्थम् सिद्ध्यर्थम् अपि च एतत् एतत् व्याधि व्याधि प्रभावेण प्रभावेण प्रपंचे प्रपंचे संजाता संजाता संजनिष्यमाना संजनिष्यमाना सकला सकला सामाजिका सामाजिका आर्थिका आर्थिका समस्या समस्या निवृत्ति निवृत्ति द्वारा द्वारा सकला सकला संपतु संपतु अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् अस्मिन् अस्मिन् संकट संकट समये समये एततु एततु व्याधि व्याधि विनाशनार्थम् विनाशनार्थम् विविध विविध रूपेण रूपेण समाजसेवा समाजसेवा कुर्वताम् कुर्वताम् सर्वेषाम् सर्वेषाम् अधिकारिणाम् अधिकारिणाम् स्वयंसेवकानाम् स्वयंसेवकानाम् पंडितानाम् पंडितानाम् अर्चकानाम् अर्चकानाम् पुरोहितानाम् पुरोहितानाम् पौराणां च पौराणां च सर्वतः सर्वतः भद्र भद्र रक्षा रक्षा सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वेषाम् सर्वेषाम् आस्तिक आस्तिक जनानाम् जनानाम् ऐकमत्य ऐकमत्य सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वेषाम् सर्वेषाम् गोरक्षणे गोरक्षणे गोसेवने च गोसेवने च श्रद्धातिशय श्रद्धातिशय सिद्ध्यर्थम् सिद्ध्यर्थम् अस्मिन् अस्मिन् सन्दर्भे सन्दर्भे उपयुज्यमानानाम् उपयुज्यमानानाम् ओषधीनाम् ओषधीनाम् वीर्यवत्ता वीर्यवत्ता सिद्ध्यर्थम् सिद्ध्यर्थम् एवमेव एवमेव एतत् एतत् व्याधि व्याधि निर्मूलन निर्मूलन विषये विषये सर्वेषाम् सर्वेषाम् जनानाम् जनानाम् समुचित समुचित सामाजिक सामाजिक स्पृहा स्पृहा सिद्धि सिद्धि द्वारा द्वारा अतिशीघ्रमेव अतिशीघ्रमेव एतत् एतत् व्याधि व्याधि निर्मूलनार्थम् निर्मूलनार्थम् सर्वविध सर्वविध क्रिमि क्रिमि परम्पराणाम् परम्पराणाम् मूलभूतस्य मूलभूतस्य विसूचिका विसूचिका महामारी महामारी क्रिमेः क्रिमेः विनाशनार्थम् विनाशनार्थम् सर्वविध सर्वविध दृष्टा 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 सूक्ष्मक्रिमि सूक्ष्मक्रिमि प्रतिनिधिभूत प्रतिनिधिभूत विसूचिका विसूचिका क्रिमि क्रिमि निवारकस्य निवारकस्य सृष्ट्यादौ सृष्ट्यादौ ब्रह्मदेवेन ब्रह्मदेवेन उपदिष्टस्य उपदिष्टस्य श्रीमतु श्रीमतु योग योग वासिष्ठे वासिष्ठे वाल्मीकीये वाल्मीकीये उत्पत्ति उत्पत्ति प्रकरण प्रकरण अंतर्गतस्य अंतर्गतस्य विसूचिका विसूचिका महामारी महामारी निवारकस्य निवारकस्य महामंत्रस्य महामंत्रस्य नारायणम् नारायणम् श्री श्री हनुमन्तरि हनुमन्तरि महामंत्र महामंत्र पारायणम् पारायणम् श्री श्री लक्ष्मी लक्ष्मी हृदय हृदय स्तोत्र स्तोत्र पारायणम् पारायणम् तथा तथा मांगल्य मांगल्य विवृद्धि विवृद्धि स्तोत्र स्तोत्र पारायणञ्च पारायणञ्च अन्योन्य अन्योन्य
సహాయేన సహాయేన యథాశక్తి యథాశక్తి కరిష్యామహే కరిష్యామహే అథ అథ శ్రీ శ్రీ వాసిష్ఠ వాసిష్ఠ మహా మహా రామాయణే రామాయణే వాల్మీకియే వాల్మీకియే ఉత్పత్తి ఉత్పత్తి ప్రకరణే ప్రకరణే ఏకోన ఏకోన సప్తతి సప్తతి తమః తమః సర్గః సర్గః శ్రీ వశిష్ఠ ఉవాచ శ్రీ వశిష్ఠ ఉవాచ అథ అథ వర్ష వర్ష సహస్రేణ సహస్రేణ తాం తాం పితామహ పితామహ ఆయయౌ ఆయయౌ దారుణం హి దారుణం హి తపస్సిద్ధ్యై తపస్సిద్ధ్యై విషాగ్నిరపి విషాగ్నిరపి శీతలః శీతలః మనసైవ మనసైవ ప్రణమ్యైనం ప్రణమ్యైనం సా సా తథైవ తథైవ స్థితా సతీ కోవరః కోవరః సుచ్ఛమాయ సుచ్ఛమాయ అలం అలం ఇతి ఇతి చింతాన్విత చింతాన్విత అభవతు అభవతు ఆస్మృతం ఆస్మృతం ప్రార్థయిష్యే ప్రార్థయిష్యే అహం అహం వరం వరం ఏకం ఏకం ఇమం ఇమం విభుం విభుం అనాయసీ చ అనాయసీ చ ఆయసీ చ ఆయసీ చ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అస్యోక్త్యా అస్యోక్త్యా ద్విధా ద్విధా సూచిః సూచిః భూత్వా లక్ష్యా భూత్వా లక్ష్యా విశామ్యహం విశామ్యహం ప్రాణినాం ప్రాణినాం సహ సహ సర్వేషాం సర్వేషాం హృదయం హృదయం సురభిః సురభిః యథా యథా యథాభిమతం యథాభిమతం ఏతేన ఏతేన గ్రసేయం గ్రసేయం సకలం సకలం జగతు జగతు క్రమేణ క్రమేణ శుద్వినాశాయ శుద్వినాశాయ శుద్వినాశః శుద్వినాశః పరం పరం సుఖం సుఖం ఇతి ఇతి సంచింతయంతి సంచింతయంతి తాం తాం ఉవాచ ఉవాచ కమలాలయః కమలాలయః అన్యా దృశ్యాః అన్యా దృశ్యాః తథా తథా దృష్ట్వా దృష్ట్వా స్తనితాభ్ర స్తనితాభ్ర రవోపమం రవోపమం బ్రహ్మోవాచ బ్రహ్మోవాచ పుత్రి పుత్రి కర్కటికే కర్కటికే రక్షః రక్షః కుల కుల శైలాభ్ర శైలాభ్ర మాలికే మాలికే ఉత్తిష్ఠ ఉత్తిష్ఠ వంతు వంతు తుష్టోస్మి తుష్టోస్మి గృహాణ గృహాణ అభిమతం అభిమతం వరం వరం కర్కట్యువాచ కర్కట్యువాచ భగవన్ భగవన్ భూతభవ్యేశ భూతభవ్యేశ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అనాయసీ చ అనాయసీ చ ఆయసీ చ ఆయసీ చ విధే విధే అర్పయసి చేత్ అర్పయసి చేత్ వరం వరం శ్రీ వశిష్ఠ ఉవాచ శ్రీ వశిష్ఠ ఉవాచ ఏవమస్త్వితి ఏవమస్త్వితి తాముక్త్వా తాముక్త్వా పునరాహ పునరాహ పితామహః పితామహః సూచికా సూచికా సోపసర్గా సోపసర్గా త్వం త్వం భవిష్యసి భవిష్యసి విశూచికా విశూచికా సూక్ష్మయా సూక్ష్మయా మాయయా మాయయా సర్వలోక సర్వలోక హింసాం హింసాం కరిష్యసి కరిష్యసి దుర్భోజనాః దుర్భోజనాః దురారంభాః దురారంభాః మూర్ఖాః మూర్ఖాః దుస్థితయశ్చ దుస్థితయశ్చ యే దుర్దేశవాసినః దుర్దేశవాసినః దుష్టాః దుష్టాః తేషాం తేషాం హింసాం హింసాం కరిష్యసి కరిష్యసి ప్రవిశ్య ప్రవిశ్య ఆహృదయం ఆహృదయం ప్రాణైః ప్రాణైః పద్మ పద్మ ప్లీహాది ప్లీహాది
ఆది బాధనాత్ బాధనాత్ వాత వాత లేఖాత్మిక లేఖాత్మిక వ్యాధిః వ్యాధిః భవిష్యసి భవిష్యసి విశూచిక విశూచిక సగుణం సగుణం విగుణం చైవ విగుణం చైవ జనం జనం ఆసాదయిష్యసి ఆసాదయిష్యసి గుణాన్విత గుణాన్విత చికిత్సార్థం చికిత్సార్థం మంత్రో యంతు మంత్రో యంతు మయోచ్యతే మయోచ్యతే బ్రహ్మోవాచ బ్రహ్మోవాచ హిమాద్రే హిమాద్రే ఉత్తరే ఉత్తరే పార్శ్వే పార్శ్వే కర్కటి కర్కటి నామ నామ రాక్షసి రాక్షసి విశూచిక విశూచిక అభిధాన అభిధాన నామ్నాపి నామ్నాపి అన్యాయ అన్యాయ బాధిక బాధిక తస్యాః తస్యాః మంత్రః మంత్రః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ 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 విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ రామ్ హ్రీం హ్రీం రామ్ రామ్ విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం హ్రీం హ్రీం రామ్ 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 విష్ణు విష్ణు శక్తయే శక్తయే నమః నమః ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహా కురుస్వాహా హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహా స్వాహా ఓం ఓం నమో
భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే పురుస్వాహ పురుస్వాహ హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహ స్వాహ ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 ఉత్సాదయ
దూరే దూరే కురుస్వాహా హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహా స్వాహా నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహా కురుస్వాహా హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహా స్వాహా ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహా కురుస్వాహా హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహా స్వాహా ఓం ఓం నమో భగవతి నమో భగవతి విష్ణు శక్తిం విష్ణు శక్తిం ఏనాం ఏనాం ఓం ఓం హర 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 నయ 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 పచ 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 మథ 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 ఉత్సాదయ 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 దూరే దూరే కురుస్వాహా కురుస్వాహా హిమవంతం హిమవంతం గచ్చ గచ్చ జీవ జీవ సహ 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 చంద్రమండల చంద్రమండల గతోసి గతోసి స్వాహా స్వాహా ఇతి మంత్రీ ఇతి మంత్రీ మహామంత్రం మహామంత్రం యస్య యస్య వామ వామ కరోదరే కరోదరే మార్జయేత్ మార్జయేత్ ఆతురాకారం ఆతురాకారం తేన తేన హస్తేన హస్తేన సంయుతః సంయుతః హిమ హిమ శైలాభి శైలాభి ముఖ్యేన ముఖ్యేన విద్రుతాం విద్రుతాం తాం తాం విచింతయేత్ విచింతయేత్ కర్కటీం కర్కటీం కర్కశాక్రందాం కర్కశాక్రందాం మంత్ర మంత్ర ముద్గర ముద్గర మర్దితాం మర్దితాం ఆతురం ఆతురం చింతయేత్ చింతయేత్ చంద్రే చంద్రే రసాయన రసాయన హృది స్థితం హృది స్థితం అజరామరణం అజరామరణం యుక్తం యుక్తం ముక్తం ముక్తం సర్వాధి సర్వాధి విభ్రమైః విభ్రమైః సాధకో హి సాధకో హి శుచిర్భూత్వా శుచిర్భూత్వా స్వాచాంతః స్వాచాంతః సుసమాహితః సుసమాహితః క్రమేణ క్రమేణ అనేన అనేన సకలాం సకలాం ప్రోచ్చినత్తి ప్రోచ్చినత్తి విశూచికాం విశూచికాం ఇతి ఇతి గగనగతః గగనగతః త్రిలోకనాథః త్రిలోకనాథః గగనగ గగనగ సిద్ధ సిద్ధ గృహీత గృహీత సిద్ధ సిద్ధ మంత్రః మంత్రః గతః గతః ఉపగత ఉపగత శక్ర శక్ర వన్యమానః వన్యమానః నిజపురం నిజపురం అక్షయం అక్షయం ఆయం ఆయం ఉజ్వలశ్రీః ఉజ్వలశ్రీః
इत्यार्षे श्री श्री वासिष्ठ महा रामायणे वाल्मीकीये उत्पत्ति प्रकरणे विसूचिका महामारी निवारक मंत्र कथनम नाम एकोन सप्तति तमः सर्गः ఇప్పుడు ధన్వంతరి స్వరూపంతో ఉన్నటువంటి వెంకటేశ్వర ప్రభువుని ధ్యానం చేద్దాం. అథ ధన్వంతరి ధ్యానం అచ్యుతానంత గోవింద విష్ణు నారాయణామృత రోగాన్మే నాశయ అశేషాన్ ఆశు ధన్వంతరే హరే అచ్యుతానంత గోవింద విష్ణు నారాయణామృత రోగాన్మే నాశయ అశేషాన్ ఆశు ధన్వంతరే హరే అచ్యుతానంత గోవింద విష్ణు నారాయణామృత రోగాన్మే నాశయ అశేషాన్ ఆశు ధన్వంతరే హరే ఆరోగ్యం దీర్ఘం ఆయుష్యం బలం తేజ ధియం శ్రియం స్వభక్తేభ్యః అనుగృహ్ణంతం వందే ధన్వంతరిం హరిం ఆరోగ్యం దీర్ఘం ఆయుష్యం బలం తేజ ధియం శ్రియం స్వభక్తేభ్యః అనుగృహ్ణంతం వందే ధన్వంతరిం హరిం ఆరోగ్యం దీర్ఘం ఆయుష్యం బలం తేజ ధియం శ్రియం స్వభక్తేభ్యః అనుగృహ్ణంతం వందే ధన్వంతరిం హరిం ధన్వంతరే ఇమం శ్లోకం భక్త్యా నిత్యం పఠంతి యే అనారోగ్యం నతేషాం స్యాతు సుఖం జీవంతి తే చిరం ఓం నమో భగవతే వాసుదేవాయ హన్వంతరయే అమృతకలశ హస్తాయ వజ్రజలౌక హస్తాయ సర్వామయ వినాశనాయ త్రైలోక్య నాథాయ మహావిష్ణవే స్వాహా నమో భగవతే వాసుదేవాయ హన్వంతరయే అమృతకలశ హస్తాయ వజ్రజలౌక హస్తాయ సర్వామయ వినాశనాయ త్రైలోక్య నాథాయ మహావిష్ణవే స్వాహా నమో భగవతే
భగవతే నమో భగవతే వాసుదేవాయ వాసుదేవాయ హన్వంతరయే హన్వంతరయే అమృతకలశ అమృతకలశ హస్తాయ హస్తాయ వజ్రజలౌక వజ్రజలౌక హస్తాయ హస్తాయ సర్వామయ సర్వామయ వినాశనాయ వినాశనాయ త్రైలోక్య త్రైలోక్య నాథాయ నాథాయ మహావిష్ణవే మహావిష్ణవే స్వాహా స్వాహా ఓం వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో హన్వంతరిహి హన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో హన్వంతరిహి హన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు వాసుదేవాయ వాసుదేవాయ విద్మహే విద్మహే సుధాహస్తాయ సుధాహస్తాయ ధీమహి ధీమహి తన్నో తన్నో హన్వంతరిహి హన్వంతరిహి ప్రచోదయాతు ప్రచోదయాతు ఈ విధంగా ధన్వంతరి స్వరూపుడై సకల ప్రపంచ ప్రజలకు ఆరోగ్యాన్ని ఇస్తున్నటువంటి వెంకటేశ్వర ప్రభువుని స్తుతించాం. ఈరోజు శుక్రవారం కనుక లక్ష్మీ హృదయ స్తోత్రాన్ని మాంగళ్య వివృద్ధి స్తోత్రాన్ని పారాయణ చేద్దాం. లక్ష్మీ అమ్మవారు పార్వతీ అమ్మవారు ఇద్దరు కూడాను సరస సల్లాపాలు చేసుకుంటున్నారుట. ఎందుకంటే ఇద్దరు కూడా ఉదినా మరదళ్ళు. ఆ లక్ష్మీ అమ్మవారు పార్వతీ అమ్మవారిని అడిగిందిట, భిక్షార్థీ క్వప్రయాత. ఓ పార్వతీదేవి, ఆ భిక్షార్థి భిక్ష స్వీకరిస్తూ ఉంటాడే ఒక ఆయన ఎక్కడికి వెళ్ళాడు అని అడిగిందిట. ఎందుకంటే పరమేశ్వరుడికి ఆది భిక్షువు అని పేరు. ఆయన ఏం చేశారు అంటే అన్నపూర్ణే సదాపూర్ణే అని ఆయన భిక్షను స్వీకరించారన్నమాట. జ్ఞానవైరాగ్య సిద్ధ్యర్థం భిక్షాన్ దేహీచ పార్వతీ అని. అన్నపూర్ణే సదాపూర్ణే శంకర ప్రాణవల్లభే జ్ఞానవైరాగ్య సిద్ధ్యర్థం భిక్షాన్ దేహీచ పార్వతీ అని. జ్ఞానమును వైరాగ్యాన్ని మనం కోరాలన్నమాట. ఆ విధంగా ఆయన కోరాడు గనక ఆయనకు ఆది భిక్షువు అని పేరు. సరదాగా లక్ష్మీదేవి అలా అడిగింది, భిక్షార్థీ క్వప్రయాత, అంటే ఆ బిచ్చమెత్తుకుని ఆయన ఎక్కడికి వెళ్ళాడు అని. ఈ పార్వతీదేవి సమాధానం చెప్పింది, సుతను బలిమఖే, బలిచక్రవర్తి యజ్ఞం చేస్తున్నట్ట అక్కడికి వెళ్ళుంటాడమ్మా అని చెప్పిందిట. మొన్ననేగా వామనుడు మరి చిన్న చిన్న పాదాలతో రావటం, బలిచక్రవర్తి దగ్గరికి వెళ్ళటం, ఆ భిక్షను స్వీకరించటం, బలిచక్రవర్తికి ఆత్మనివేదనం అనేటటువంటి భక్తితత్వాన్ని ఇవ్వటం ఆ వామనుడి యొక్క గొప్పతనం. ఆయనే వెంకటేశ్వర ప్రభువు, ఆయన యొక్క వైభవం అంతా కూడా వేదాల్లో చెప్పబడింది అనేటువంటి విషయాన్ని మనం తెలుసుకున్నాం. కాబట్టి ఈవిడేం సమాధానం చెప్పింది అంటే, భిక్ష ఎక్కడ దొరుకుతుంది, ఎక్కడైతే యజ్ఞం చేస్తారో అక్కడ దొరుకుతుంది. ఎవరు యజ్ఞం చేస్తున్నారు, బలిచక్రవర్తి యజ్ఞం చేస్తున్నాడు, అక్కడికి వెళ్ళింది ఎవరు, వామనమూర్తి అని ఆవిడ సమాధానం చెప్పింది. కాబట్టి ఆవిడ విష్ణు మీదికి మళ్ళించేసింది. సరే మళ్ళీ అడిగిందట లక్ష్మీదేవి, తాండవం క్వాద్య భద్రే, సరే బాగానే ఉంది మంచి సమాధానం చెప్పావు, ఇవాళ డ్యాన్స్ ఎక్కడా అని అడిగిందిట. ఎందుకంటే ఆయన తాండవం చేస్తాడు, సాయంత్రం అయ్యేప్పటికీ ఆ మహేశ్వరుడు తాండవం చేస్తాడు. బ్రహ్మ విష్ణు ఇంద్రా దేవతలందరూ కూడా వివిధ వాయిద్యములను వాయిస్తూ ఉంటే నటరాజు అని ఆయన చక్కగా నాట్యం చేస్తూ ఉంటాడనమాట. కాబట్టి మగవాడు నాట్యం చేస్తే పెద్దగా బాగుండదు, కానీ అందువల్ల వేళాకోళంగా ఇవాళ నాట్యం ఎక్కడమ్మా, డ్యాన్స్ ఎక్కడమ్మా అని అడిగిందనమాట. తాండవం క్వాద్య భద్రే, పార్వతీదేవి సమాధానం చెప్పింది, మన్యే బృందావనాంతే, బహుశా బృందావనంలో అవత్సమ్మా అని సమాధానం చెప్పింది. బృందావనంలో 16,108 మంది స్త్రీలతో నారీ నారీ నడుమ మురారి అని అటో అమ్మాయిని ఇటో అమ్మాయిని పెట్టుకుని డ్యాన్స్ చేసింది ఎవరు, కృష్ణ పరమాత్మ. కాబట్టి ఇది మామూలుగా అనుకుంటాం, కానీ 16,108 మంది గోపికలు అంటే వాళ్ళు 16,108 రుక్కులు అనమాట, రుంగ్మంత్రములు.
రుక్కులు ఋగ్వేదంలో లెక్క వేస్తే 16108 ఉంటాయి. అందువల్ల ఆయన వేద పురుషుడు కనుక అందుకనే దాన్ని ఏమన్నారు అంటే ఉపనిషదుద్యాన కేళి అని అన్నారనమాట. కాబట్టి కృష్ణ పరమాత్మ బృందావనంలో ఆయన గోపాలకుడు గోవిందుడు మనకు వాక్శక్తినిచ్చేటటువంటి వాడు ఆ పరమాత్మే కనుక ఇవిడ సమాధానం చెప్పింది. మన్యే బృందావనాంతే పార్వతీ సమాధానంతో తృప్తి చెందింది. కానీ లక్ష్మీ అమ్మవారికి ఇంకో ప్రశ్న వేద్దామని అనిపించి క్వచస మృగ శిశు సరేనమ్మా ఒక చిన్న మృగం ఉండాలి అంటే మృగం అంటే సింహం అనమాట. మృగం అంటే సింహం ఏదో పెద్ద మృగం అయితే బాగుంటుంది కానీ ఇదే మీ ఆయన దగ్గర అని మీ ఆయన దగ్గర కూడా అనగలే చిన్న మృగం ఉంటుంది అంటే ఈశ్వరుడు చిన్న లేడిని ఒక అలంకారంగా ధరిస్తాడనమాట. ఆయనకు కురంగపాణి అని పేరు. ఏదో మృగాన్ని ధరించాడు సింహాన్ని ధరించాడు అంటే ఒక గ్రేటు. చిన్న సింహం అంటే భయపడని దూరం పారిపోయే లేడిని ధరించాయంటే ఏముంది. అందువల్ల ఆ విధంగా వేళాకోళం చేద్దాము అని చెప్పి లక్ష్మీ అమ్మవారు క్వచస మృగ శిశు అని అడిగిందిట. ఇప్పుడు సమాధానం చెప్పింది నైవ జానే వరాహం అలాగా ఆ పంది ఎక్కడుందో నాకు తెలియదమ్మా అని సమాధానం చెప్పిందిట. అంటే వరాహం అంటే మృగాల్లో సింహం అంటే చాలా గ్రేట్ కానీ వరాహం అనే మృగం అంటే ఎవరు దాని దగ్గరికి రానివ్వరు దూరంగా పంపేస్తూ ఉంటారు. కానీ ఆ వరాహస్వామే ఇక్కడ ఆది వరాహ రూపుడై ఆ వరాహస్వామే మన శ్రీనివాస ప్రభువుకి ఈ యొక్క భూమంతా ఇచ్చాడు. ఆది వరాహ క్షేత్రము అని మొట్టమొదట వరాహస్వామికే దర్శనము వరాహస్వామికే నైవేద్యము ఇవన్నీ కూడా శ్రీనివాస ప్రభు యొక్క అనుగ్రహంతో ఆయన పొందుతూ ఉన్నాడు. అసలు వరాహం అనే అర్థ పదానికే అర్థం ఏమిటి అంటే వరం అహహ వరాహహ. వరం అంటే శ్రేష్టమైనటువంటి, అహహ అంటే గొప్ప రోజు అని అర్థం అన్నమాట. ఏ రోజైతే మనం భగవన్నామం చేస్తామో భగవన్నామోచ్చారణ చేసిన రోజే అది గొప్పదనమాట అని అంటారనమాట. కాబట్టి ఈవిడ సమాధానం చెప్పింది క్వచస మృగ శిశు నైవ జానే వరాహం. ఆ వరాహం ఎక్కడుందో నాకు తెలియదమ్మా అని సమాధానం చెప్పింది. మళ్ళీ లక్ష్మీ అమ్మవారు అడిగింది బాలే కచ్చిన్న దృష్టో జరఠ వృషపతి. ఓ బాల ఓ అమ్మాయి అంతా బాగానే ఉంది కానీ ఒక ముసలి ఎద్దు ఉండాలి అది ఎక్కడుంది అని అడిగింది. అంటే మరి ఈశ్వరుడికి అనాది నుంచి వాహనం ఏమిటి? ఒంటెద్దు. మామూలుగా రెండెడ్ల బండి అయినా కాస్త స్పీడ్గా పోతుంది, ఒంటెద్దు బండి ప్రయాణం రా అంటాం ఏం స్పీడ్గా పోతుంది అసలు వెళ్ళనే వెళ్ళదనమాట. పోనీ ఆ ఒంటెద్దుకి ఏమన్నా ఆ యొక్క వాహనానికి ఏమైనా సర్వీస్ ఉందా అంటే ఏం లేదు. అనాదిగా ఈశ్వరుడు ఎప్పుడున్నాడో అప్పటి నుంచి ఆ వృషభం ఆయనతో పాటే ఉంది. కాబట్టి అటువంటి ఆ యొక్క కాబట్టి ఏమిటి అంటే ఎన్నాళ్ళుగానో ఉంది కనుక అది ముసల్లైపోయి ఉంటుందనే ఉద్దేశంతో బాలే కచ్చిన్న దృష్టో జరఠ వృషపతి. ఆ ముసలేద్దు ఉండాలమ్మా అది ఎక్కడా కనిపించట్లేదే అన్నదిట. ఈవిడ సమాధానం చెప్పింది గోపయేవాస్యవేత్త. అమ్మ అది ముసలెద్దో పడుచెద్దో ఎద్దో అవో ఎవరికి తెలుస్తుంది? గోపాలకుడు తెలుస్తుంది. గోపాలకులే కదా గోవుల్ని ఎద్దుల్ని తోలేటటువంటి వాడు. వాడు శుభ్రంగా కడుగుతాడు, బాగు చేస్తాడు, ఆ పేడ తీస్తాడు, వాటికి మేత పెడతాడు. కాబట్టి ఈ విషయం అంతా కూడాను గోపాలకుల్ని అడగవలసింది అని ఆవిడ సమాధానం చెప్పింది. ఎందుకంటే లక్ష్మీ అమ్మవారికి ఉన్నటువంటి వాహనం ఏమిటి అంటే గరుడ ఎయిర్లైన్స్. మరి పార్వతీదేవికి ఏముంది? వృషభ వాహనం అంటే గరుత్మంతుడు అనమాట. గరుత్మంతుడు శరవేగంతో మనోవేగంతో వాయువేగంతో వెళ్ళిపోతాడు. మరి పార్వతీ పరమేశ్వరుల యొక్క వాహనమేమో వృషభము. కాబట్టి వృషభము అంటే అర్థం ఏమిటి అంటే ధర్మము అని అర్థం. ధర్మస్వరూపమే వృషభంగా ఎలాగైతే గరుత్మంతుడు విష్ణుమూర్తినే చూస్తూ ఉంటాడో ధర్మస్వరూపుడైన ఆ వృషభుడు ఎల్లప్పుడూ కూడా ఈశ్వరునే చూస్తూ ఉంటాడనమాట. ఏ విధంగా అయితే గరుత్మంతుడికి విష్ణుమూర్తికి మధ్యలోంచి వెళ్ళకూడదో అదేవిధంగా నందీశ్వరుడికి పరమేశ్వరుడికి మధ్యలోంచి కూడా వెళ్ళకూడదు. ఉభయులకి కూడాను వారిద్దరూ కూడా జీవాత్మ పరమాత్మ అన్నమాట. జీవాత్మ ఎల్లప్పుడూ కూడా పరమాత్మను చూస్తూ ఉంటాడు, పరమాత్మ ఎల్లప్పుడూ కూడా జీవాత్మను అనుగ్రహిస్తూ ఉంటాడు. కాబట్టి ఆవిడ సమాధానం బాలే కచ్చిన్న దృష్టో జరఠ వృషపతి గోపయేవాస్యవేత్త. ఇదేమిటయ్యా అంటే లీలా సంలాప ఇత్థం జలనిధి హిమవత్ కన్యయో స్త్రాయతాం వహ. లీలార్థమైనటువంటి పరమేశ్వరుడు యొక్క లీల అన్నమాట.
లక్ష్మీదేవి పార్వతీదేవి కూడా ఇలా మాట్లాడుకుంటారు అంటే ఒక గొప్ప విషయం అన్నమాట. అంటే ఆయన వామన అవతారాన్ని ధరించాడు, బలిచక్రవర్తిని ఉద్ధరించాడు, అలాగే నటరాజుగా సనక సనందనాది యోగులన్నీ కూడాను వాళ్ళందరినీ కూడాను ఉద్ధరించాడు, రాసక్రీడ చేసి బృందావనంలో యోగీశ్వరులందరికీ కూడా మోక్షాన్ని ప్రసాదించాడు. కాబట్టి ఆయన కొరంగాన్ని ధరిస్తాడు, కొరంగపాణిగా ఉంటాడు, వరాహావతారాన్ని ధరించి భూమాతను ఉద్ధరించాడు. కాబట్టి ధర్మధ్వజమంగా ఉంటాడు ఆయన. ఈయనేమో గరుడధ్వజుడు, ఆయనేమో వృషభధ్వజుడు. ఈ విధంగా పరమాత్మ యొక్క స్వరూపం అంతా ఇలా ఉంటుంది అని చెప్పడానికి తాత్పర్యం తప్ప వాళ్ళేదో వేళాకోళం చేసుకున్నారు అని కాదు కవి యొక్క చమత్కారం. అయినప్పటికీ కవి ఏమంటున్నారు అంటే, అటువంటి వారి యొక్క జలనిధి కన్యా హిమవత్ కన్యా అని అన్నారు. జలనిధి కన్యా అంటేనేమో లక్ష్మీదేవి, హిమవత్ కన్యా అంటేనేమో పార్వతీదేవి. అందుకనే మన లోకంలో చెప్తారట, లోకంలో మంచి ప్రదేశం ఏమిటి అంటే అత్తగారిల్లండి అని చెప్పారు. అందుకనే విష్ణుమూర్తి ఎప్పుడు కూడా ఎక్కడుంటాడు, పాల సముద్రంలో ఉంటాడు. పాల సముద్రం లక్ష్మీదేవికి పుట్టిల్లు కాబట్టి అత్తగారిలో ఆయన సుఖంగా ఉంటాడు. నేనేం తక్కువ అని పరమేశ్వరుడు కూడా హిమాలయాల్లో ఉంటాడు. హిమవత్కన్య పార్వతి కనుక పార్వతీదేవి యొక్క పుట్టిల్లు హిమాలయాలు, వాళ్ళిద్దరూ అలా ఉంటారనమాట. అంటే అత్తగారిని మామగారిని గౌరవించాలి, తల్లిదండ్రుల్లాగా చూసుకోవాలి అనే అర్థం తప్ప అత్తగారిలో పర్మనెంట్గా ఉంటే ఒప్పుకో, రెండు రోజుల తర్వాత పంపించేస్తారు, భారం అయిపోయిందయ్యా, నీ సంసారం నీది మా సంసారం మీది అని అంటారనమాట. కాబట్టి అటువంటి చమత్కార రూపమైనటువంటి జలనిధి హిమ లీలా సంలాపయిత్థం జలనిధి హిమవత్ కన్యయో స్త్రాయతాం వహ, అటువంటి అంటే లక్ష్మీదేవి వంటి సౌభాగ్యం, పార్వతీదేవి వంటి సౌమంగళ్యం ప్రపంచంలో ఉన్నటువంటి ఆడపడుచులందరికీ కావాలి అనేటటువంటి ప్రార్థన శ్రీవారిని చేయాలనేటువంటి ఉద్దేశంతో ఇటువంటి ఈ యొక్క శ్లోకములన్నీ కూడా మనం భగవంతుడి యొక్క సన్నిధానంలో పారాయణ చేస్తూ ఉన్నాం. ఆ విధంగా ఈ రోజున శ్రీ లక్ష్మీ హృదయ స్తోత్రాన్ని అలాగే మాంగళ్య వివృతి స్తోత్రాన్ని పారాయణ చేద్దాం. అథ శ్రీ శ్రీ లక్ష్మీ లక్ష్మీ హృదయ హృదయ స్తోత్రం స్తోత్రం సమాగచ్ఛ సమాగచ్ఛ మహాలక్ష్మి మహాలక్ష్మి శుద్ధ శుద్ధ జాంబూనద జాంబూనద స్థితే స్థితే ప్రసీద ప్రసీద పురతః పురతః స్థిత్వా స్థిత్వా ప్రణతం ప్రణతం మాం మాం విలోకయ విలోకయ లక్ష్మీ లక్ష్మీ భువంగత భువంగత ఆసీ ఆసీ యత్ర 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 హిరణ్మయీ హిరణ్మయీ తత్ర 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 స్థితా స్థితా త్వం మే త్వం మే తవ రూపం తవ రూపం ప్రదర్శయ ప్రదర్శయ క్రీడసే క్రీడసే బహుధా బహుధా భూమౌ భూమౌ పరిపూర్ణా పరిపూర్ణ కృపామయీ కృపామయీ మమ మమ మూర్ధని మూర్ధని దేహస్తం దేహస్తం అవిలంబితం అవిలంబితం అర్పయ అర్పయ ఫలద్భాగ్య ఫలం భాగ్య ఉదయే ఉదయే లక్ష్మీ లక్ష్మీ సమస్త సమస్త పురవాసిని పురవాసిని ప్రసీద ప్రసీద మే మే మహాలక్ష్మీ లక్ష్మీ పరిపూర్ణ పరిపూర్ణ మనోరథే మనోరథే అయోధ్యాదిషు అయోధ్యాదిషు సర్వేషు సర్వేషు నగరేషు నగరేషు సమాశ్రితే సమాశ్రితే విభవైహి విభవైర్వి వివిధైహి వివిధైహి యుక్తే యుక్తే సమాగచ్ఛ సమాగచ్ఛ బలాన్వితే బలాన్వితే సమాగచ్ఛ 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 మమాగ్రే మమాగ్రే భవ భవ సుస్థిరా సుస్థిరా కరుణారస కరుణారస నిష్యంద నిష్యంద నేత్రద్వయ నేత్రద్వయ విశాలిని విశాలిని సన్నిధత్స్వ సన్నిధత్స్వ మహాలక్ష్మీ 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 త్వత్పాణిం త్వత్పాణిం మమ మమ మస్తకే మస్తకే కరుణా కరుణా సుధయ
सुधया सुधया माम माम त्वम त्वम अभिषिञ्च्या अभिषिञ्च्या स्थिरं कुरु स्थिरं कुरु सर्वराजा सर्वराजा गृहे गृहे लक्ष्मीः लक्ष्मीः समागच्छ समागच्छ बलान्विते बलान्विते स्थित्वासु स्थित्वासु पुरतः पुरतः मेद्य मेद्य प्रसादेन प्रसादेन अभयं कुरु अभयं कुरु सादरं सादरं मस्तके मस्तके हस्तं हस्तं ममत्वं ममत्वं कृपया कृपया अर्पया अर्पया सर्वराज सर्वराज गृहे गृहे लक्ष्मीः लक्ष्मीः त्वत्कला त्वत्कला मयि मयि तिष्ठतु तिष्ठतु आद्यादि आद्यादि श्रीः श्रीः महालक्ष्मीः महालक्ष्मीः विष्णु विष्णु वामांक वामांक संस्थिते संस्थिते प्रत्यक्षं प्रत्यक्षं उरुमे उरुमे रूपं रूपं रक्षमां रक्षमां शरणागतं शरणागतं प्रसीदमे प्रसीदमे महालक्ष्मीः महालक्ष्मीः सुप्रसीद सुप्रसीद महाशिवे महाशिवे अचला भव अचला भव संप्रीत्या संप्रीत्या सुस्थिरा सुस्थिरा भव भव मद्गृहे मद्गृहे यावत्तिष्ठन्ति यावत्तिष्ठन्ति वेदाश्च वेदाश्च यावतु यावतु त्वन्नाम त्वन्नाम तिष्ठति तिष्ठति यावतु यावतु विष्णुश्च विष्णुश्च यावत्त्वं यावत्त्वं तावत् कुरु तावत् कुरु कृपां मयि कृपां मयि चांद्री चांद्री कला कला यथा यथा शुक्ले शुक्ले वर्धते वर्धते सा सा दिने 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 तथा तथा दयाते दयाते मय्येव मय्येव वर्धतां वर्धतां अभिवर्धतां अभिवर्धतां यथा यथा वैकुंठ वैकुंठ नगरे नगरे यथा वै क्षीरा क्षीरा सागरे सागरे तथा तथा मद्भवने मद्भवने तिष्ठा तिष्ठा स्थिरं स्थिरं श्री श्री विष्णुना सह विष्णुना सह योगिनां योगिनां हृदये हृदये नित्यं नित्यं यथा यथा तिष्ठसि तिष्ठसि विष्णुना विष्णुना तथा तथा मद्भवने मद्भवने तिष्ठा तिष्ठा स्थिरं स्थिरं श्री श्री विष्णुना विष्णुना सह सह नारायणस्य नारायणस्य हृदये हृदये भवति भवति यथास्ते यथास्ते नारायणोपि नारायणोपि तव हृत्कमले हृत्कमले यथास्ते यथास्ते नारायणः नारायणः त्वमपि त्वमपि नित्यं नित्यं उभौ उभौ तथैव तथैव तौ तौ तिष्ठतां तिष्ठतां हृदि हृदि ममापि ममापि दयावति दयावति श्रीः श्रीः विज्ञानवृद्धिं विज्ञानवृद्धिं हृदये हृदये गुरुश्रीः गुरुश्रीः सौभाग्यवृद्धिं सौभाग्यवृद्धिं गुरुमे गुरुमे गृहे श्रीः गृहे श्रीः दयासुवृद्धिं दयासुवृद्धिं कुरुतां कुरुतां मयि श्रीः मय श्रीः सुवर्णवृद्धिं सुवर्णवृद्धिं गुरुमे गुरुमे गृहे श्रीः गृहे श्रीः नमां नमां यजेताः यजेताः श्रिता कल्पवल्ली कल्पवल्ली सद्भक्ति सद्भक्ति चिंतामणि चिंतामणि कामधेनो कामधेनो विश्वस्य विश्वस्य मातः मातः भव भव सुप्रसन्ना सुप्रसन्ना गृहे गृहे कलत्रेषु च कलत्रेषु च पुत्रवर्गे पुत्रवर्गे आद्यादि आद्यादि माये माये
त्वमजण्डा त्वमजण्डा बीजं बीजं त्वमेव त्वमेव साकार साकार निराकृतिः निराकृतिः त्वं त्वं त्वया त्वया धृताश्च धृताश्च अब्ज अब्ज भवाण्डा भवाण्डा संघाः संघाः चित्रं चित्रं चरित्रं चरित्रं तव देवि तव देवि विष्णोः विष्णोः ब्रह्मा ब्रह्मा रुद्रादयः रुद्रादयः देवाः देवाः वेदाश्चापि वेदाश्चापि न शक्नुयुः न शक्नुयुः महिमानं महिमानं तव स्तोतुं तव स्तोतुं मन्दोहं मन्दोहं शक्नुयां शक्नुयां कथं कथं अम्ब अम्ब त्वद्वत्स त्वद्वत्स वाक्यानि वाक्यानि सूक्तानि ता सूक्तानि सूक्ता सूक्तानि यानि च तानि तानि स्वीकुरु स्वीकुरु सर्वज्ञे सर्वज्ञे दयालुत्वेन दयालुत्वेन सादरं सादरं भवतीं भवतीं शरणं शरणं गत्वा गत्वा कृतार्थाः कृतार्थाः स्युः स्युः पुरातनाः पुरातनाः इति इति संचिन्त्य संचिन्त्य मनसा मनसा वामहं वामहं शरणं शरणं व्रजे व्रजे अनन्ता अनन्ता नित्य नित्य सुखिनः सुखिनः त्वद्भक्ताः त्वद्भक्ताः त्वत्परायणाः त्वत्परायणाः इति इति वेद वेद प्रमाणाद्धि प्रमाणाद्धि देवित्वाम् शरणं शरणं व्रजे व्रजे तव तव प्रतिज्ञा प्रतिज्ञा मद्भक्ताः भक्ताः न न नश्यन्ति इत्यपि नश्यन्ति इत्यपि नश्यन्ति इत्यपि नश्यन्ति इत्यपि क्वचित् क्वचित् इति इति संचिन्त्य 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 प्राणान् प्राणान् संधारयामि संधारयामि अहम् अहम् इति इति श्री श्री लक्ष्मी लक्ष्मी हृदय हृदय स्तोत्रम् स्तोत्रम् अथ अथ मांगल्य मांगल्य विवृद्धि विवृद्धि स्तोत्रम् स्तोत्रम् सताकराल सताकराल भ्रमणा भ्रमणा निलाहताः निलाहताः स्फुटन्ति स्फुटन्ति यस्याम्बु यस्याम्बु धराः धराः समन्ततः समन्ततः सः सः दिव्यसिंहः दिव्यसिंहः पुरित पुरित अनलेक्षणः अनलेक्षणः ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः यदीक्षण यदीक्षण ज्योतिषि ज्योतिषि रश्मि रश्मि मण्डलम् मण्डलम् प्रलीनम् प्रलीनम् ईशतु ईशतु न रराज रराज भास्वतः भास्वतः उतः उतः शशाङ्कस्य शशाङ्कस्य सः सः दिव्यरूप दिव्यरूप धृकु धृकु ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः अशेष अशेष देवेश देवेश नरेश्वरेश्वरैः नरेश्वरेश्वरैः सदा सदा स्तुतं स्तुतं यच्चरितं यच्चरितं महाद्भुतं महाद्भुतं ससर्व ससर्व लोकार्ति लोकार्ति हरो हरो महाहरिः महाहरिः ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः द्रवन्ति द्रवन्ति दैत्याः दैत्याः
दैत्याः प्रणमन्ति प्रणमन्ति देवताः देवताः नश्यन्ति नश्यन्ति रक्षांसि रक्षांसि अपयान्ति अपयान्ति चारयः चारयः यत्कीर्तनातु यत्कीर्तनातु सोद्भुत सोद्भुत रूप रूप केसरी केसरी ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः रुक्पावितम् रुक्पावितम् यो यो यजुषाहि यजुषाहि श्रीमतु श्रीमतु सामध्वनि सामध्वनि ध्वस्त ध्वस्त समस्त समस्त पातकम् पातकम् चक्रे चक्रे जगतु जगतु वामनकः वामनकः सहा सहा सर्वदा सर्वदा ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः यत्पादा यत्पादा विन्यास विन्यास पवित्रतां पवित्रतां महि महि ययौ ययौ वियच्च वियच्च रुकु रुकु यजुषां यजुषां उदीरणातु उदीरणातु सवामनः सवामनः दिव्य दिव्य शरीर शरीर रूप रूप धृकु धृकु ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः यस्मिन् यस्मिन् प्रयाते प्रयाते असुर असुर भूभृतः भूभृतः अध्वरातु अध्वरातु ननाम ननाम खेदातु खेदातु अवनिः अवनिः ससागरा ससागरा स्वामनः स्वामनः सर्व सर्व जगन्मयः जगन्मयः सदा सदा ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः महाद्भुते महाद्भुते दैत्यपते दैत्यपते महाध्वरे महाध्वरे यस्मिन् यस्मिन् प्रविष्टे प्रविष्टे शुभितम् शुभितम् महासुरैः महासुरैः समामनः समामनः अन्तस्थित अन्तस्थित सप्तलोक सप्तलोक धृकु धृकु ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः संघैः संघैः सुराणां सुराणां दिवि दिवि भूतल भूतल स्थितैः स्थितैः तथा तथा मनुष्यैः मनुष्यैः गगने च गगने च खेचरैः खेचरैः स्तुतः स्तुतः क्रमातु क्रमातु यः यः प्रचचारा प्रचचारा सर्वदा सर्वदा ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः क्रांत्वा क्रांत्वा धरित्रीं धरित्रीं गगनं गगनं तथा तथा दिवं दिवं मरुत्पतेः मरुत्पतेः यः यः प्रददौ प्रददौ त्रिविष्टपं त्रिविष्टपं सदेवदेवः सदेवदेवः भुवनेश्वरेश्वरो भुवनेश्वरेश्वरो ममास्तु ममास्तु मांगल्य मांगल्य विवृद्धये विवृद्धये हरिः हरिः इति इति मांगल्य मांगल्य विवृद्धि विवृद्धि स्तोत्रम् स्तोत्रम् ఇప్పుడు నవగ్రహములను ప్రార్థన చేద్దాం అథ అథ నవగ్రహ నవగ్రహ ప్రార్థనా ప్రార్థనా ఆరోగ్యం ఆరోగ్యం పద్మబంధుః పద్మబంధుః వితరతు వితరతు నితరాం నితరాం సంపదం సంపదం శీతరశ్మిః శీతరశ్మిః భూలాభం భూలాభం భూమిపుత్రః భూమిపుత్రః సకల గుణ సకల గుణ యుతాం యుతాం వా
वाको वाको विभूतिंच विभूतिंच सौम्यः सौम्यः सौभाग्यम सौभाग्यम देवमंत्री देवमंत्री रिपुभय रिपुभय शमनम शमनम भार्गवः भार्गवः शौर्यम शौर्यम आर्किः आर्किः दीर्घायुः दीर्घायुः सैमिकेयः सैमिकेयः विपुलतर विपुलतर यशः यशः केतुः केतुः आचंद्र आचंद्र तारम तारम अरिष्टानि अरिष्टानि प्रणश्यन्तु प्रणश्यन्तु दुरितानि दुरितानि भयानि च भयानि च शान्तिरस्तु शान्तिरस्तु शुभमेस्तु शुभमेस्तु ग्रहाः ग्रहाः कुर्वन्तु कुर्वन्तु मंगलम मंगलम ఇప్పుడు శ్రీవారిని ప్రార్థన చేద్దాం మన పారాయణలో ఏదైనా అక్షర దోషాలు ఉంటే క్షమించమని యదక్షర యదక్షర పదభ్రష్టం పదభ్రష్టం మాత్రా మాత్రా హీనంచ హీనంచ యద్భవేత్ యద్భవేత్ తత్సర్వం తత్సర్వం శమ్యతాం శమ్యతాం దేవ దేవ నారాయణ నారాయణ నమోస్తుతే నమోస్తుతే ఈ పారాయణ ఫలమంతా శ్రీవారి పాదారవిందమల యందు సమర్పణ చేద్దాం కాయేన వాచ కాయేన వాచ మనసేంద్రియైర్వా మనసేంద్రియైర్వా బుద్ధ్యాత్మనావా బుద్ధ్యాత్మనావా ప్రకృతే స్వభావాత్ ప్రకృతే స్వభావాత్ కరోమి యద్యతు కరోమి యద్యతు సకలం పరస్మై సకలం పరస్మై నారాయణాయేతి నారాయణాయేతి సమర్పయామి సమర్పయామి శ్రీవారికి మంగళాశాసనం చేద్దాం శ్రీయకాంతాయ శ్రీయకాంతాయ కళ్యాణనిధయే కళ్యాణనిధయే నిధయేర్థినాం నిధయేర్థినాం శ్రీవేంకటనివాసాయ శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం శ్రీనివాసాయ మంగళం ఓ